안녕. 안녕. 아우, 오랜만입니다, 여러분. Hello, everyone. Hey, what's up? What's up? I see you guys coming in. Yo, what is up, guys? Hello. Hey, yo, what's up? Wow. How you guys doing? 여러분, 어떻게 지내요? 진짜 오랜만이죠? How you guys doing? What is up? 진짜 오랜만이다. 저희 진짜 저 마지막으로 라방 킨게 거의 한 달도 더된것 같아요. 그때 막 기타 치고 노래하고 막 그랬었는데. It feels like forever since I came in to this Insta life. Yeah, I think it's been a month. How you guys doing? What is up? 헐, 국언일이다. 저녁 먹었어요? 뭐 먹었어요? 저 아직 안 먹었어요. 이제 운동 가려고 하는데, 운동 갔다 와서 맛있는 거 먹으려고요. 여러분들은 뭐 드셨습니까? What did you guys eat? Did you guys have a nice day? Or did you guys have a bad day? Tell me about how you spent your day. I missed you. Thank you. I missed you too. Bonjour. Bonjour. What is up? Oh, you ate lasagna. Yo, lasagna is a great food. 밥안 먹었어? 왜안 먹었어? 나는 안 먹어도 되지만 우리 런즈는 밥 먹어야 돼. 치치치. How was my day? My day was pretty good. Yeah. 오늘 일정 잘 마치고 이제 오랜만에 잠깐 이렇게 시간이 생겨가지고 운동 가기 전에 잠깐 우리 런즈들 얼굴 보러 왔어요. Do you like oatmeal, 건유? 오트밀 별로 안 좋아해요. 죄송합니다. 나는 아구찜 아구하고 먹었어. 와우. 아구찜을 아구하고 드셨구나. 아구찜 앞으로 아구하고 마구마구 드셔주세요. 오빠 밥 많이 드세요. 아, 저 근데 요즘 진짜 잘 먹고 있어요. 활동하다 보니까 식단을 못 해가지고, 네, 그냥 치킨도 먹고, 닭강정도 먹고, 맨날 과자도 먹고, 네. 활동 끝나고 다시 관리해야죠. My day got better because I got to see you. Aw, thank you. My day got better because you just said that. Thank you. Ganil, please make heart. 당신은 아름다운 목소리를 가지고 있습니다. 그것은 진정입니다. 감사합니다. I have a presentation and I didn't study. Okay, why didn't you study? You should have studied. But it's okay. You'll do well. 오빠, 오늘 팔 근육 미쳤는데요? 아, 맛있는 거 먹고 싶어가지고 또 이런 좋은 말, 어? 뭐 먹을래? 뭐 먹을까? 나밥 사줘? Don't forget to save it. Yeah. Last time, I think last time I did, I remember to save it. But yeah, I'll try to. No, I promise that I'm gonna save this time. Okay. 'Which country you really wanna go to on XH tour? That is a good question. There are a number of countries that I really wanna visit, but number one currently is the States, US, because yeah, my parents are there. So if I go on a tour on US, my parents will be able to come see me. So that's my number one reason. And I also wanna visit Europe. Yeah, I've never been to Europe before, so my dream is to
Yeah, play on the Wembley Stadium. And I also want to go to many Asian countries, yeah, like Japan, Thailand, Philippines, Vietnam, Indonesia, Malaysia, yeah, all those countries I really want to visit. Come to, yeah, of course I want to visit Australia, New Zealand, Australia, yeah. You know what? If I get it, if there's a chance, I'm gonna visit every single country. Okay? So, keep waiting, okay? I missed you! Thank you for coming! No, I missed you! And thank you for welcoming me. Yeah, also, yeah, I really wanna visit, like, in Europe. I wanna go to England, France, Spain, Italy, Germany, Norway, Netherlands, Austria, Finland, Hungary, wherever. I really want to visit everywhere, okay? Yeah, so please keep supporting us so we'll be able to go there, okay? Oh, Canada too. Canada, Mexico. I want to go to South America as well, yeah. Argentina, yeah. What were you doing earlier? Yeah, 그냥 오늘 열심히 일했습니다. Mm-hmm. 또 궁금한 게 있다면 보내주세요. 아. 오빠, 굿이너프 설명 전체적으로 해주면 안 돼요? 영어라서 해석해도 잘 와닿지가 않아요. 맞아요. 이게 영어 가사다 보니까 이제 영어권 런쥐들한테는 잘 와닿을 수 있겠지만 우리 한국에 있는 런쥐들한테는 조금 좀 덜 다가갈 수도 있거든요. 어떤 뜻이냐면 가사를 보면서 이걸 하면 좋은데 지금 제 옆에 또 컴퓨터 같은 게 없어가지고 그냥 진짜 닿을 수 없는 뭔가 이 파도와 육지가 뭐 예전에 그냥 그 바닷가에 가서 파도를 보는데 뭔가 파도가 되게 슬픈 거예요. 뭔가 아무리 육지하고 하나가 되고 싶어서 다가가도 결국 하나가 될 수 없는 운명인 게 너무 속상하더라고요. 그래서 뭔가 그런 내용을 뭔가 이루어질 수 없는 사랑에 빗대어가지고 쓴 노래예요. 특히 이제 프리코러스에 1절에는 내가 너에게 이제 파도 입장에서 내가 너 육지한테 다가가는 게 이게 중력 때문인가? 아니면 바다 바람 때문인가? 잘 모르겠어. 이런 내용인데 이제 2절에서는 내가 너한테 다가가는 거는 중력이나 바다 바람 때문이 아니야. 그런 게 없더라도 나는 그냥 너를 원하는 마음 하나 때문에 너한테 다가가고 있는 거야. 라는 그런 내용인데 그게 굉장히 너무 뭔가 와닿을 수 있는 내용이 아닐까라는 생각이 들어요. 굉장히 마음에 드는 부분입니다. 되게 신기한 게 한국어로 하면 이제 라이브 방송을 보고 있는 분들이 갑자기 수가 확 줄어들고 영어로 얘기하기 시작하면 뭔가 많아져요. 그래서 한국어로 해야 될지 영어로 해야 될지 고민이네요. 잘 섞어가면서 하겠습니다. 오빠 오늘 서울 날씨 어때? Today's weather in Seoul is amazing. I can feel the summer is coming and I can definitely feel that the winter is over. So I think it's a great weather to visit Korea right now. So if you guys are planning to have a vacation overseas, come to Korea and see us, okay? Mm. 또 재밌는 질문이 뭐가 있을까? Dear H 뮤비 봤죠? 너무 이뻐요. 아, Dear H 뮤비 여러분 다 보셨어요? Did you guys watch the music video for Dear H? I just watched it and I think it came out beautiful. Like the mood, the scenes,
I think the only word that I can describe it is beautiful. It's kind of sentimental and it's very 뭔가 아련한 그런 느낌인 것 같아요, 무드가. 재밌고 즐겁게 보셨으면 좋겠습니다. 아, 그리고 진짜 뭔가 오랜만에가 아니라 사실 저는 교복을 입어본 적이 없거든요. 그래서 매번 이렇게 교복을 입을 때마다 되게 뭔가 설레는 것 같아요. 근데 되게 재밌는 게 그 교복을 입었는데 뭔가 제가 입으니까 또 머리도 이제 이번에 이렇게 좀 어둡게 덮으니까 뭔가 직장인처럼 나온 것 같더라고요. 뭔가 그 미생에 뭔가 어울리는 그런 느낌? 뭔가 인턴, 아직 회사 입사한 지 얼마 안 된 인턴 사원이 뭔가 사회생활에 찌들고 힘들어가지고 뭔가 바다를 찾은 뭔가 그런 바이브로 나온 씬들이 있어가지고 네, 아무튼 네, 즐겁게 봐주면 좋겠습니다. 'Ask me questions. Ask me questions. 오빠 이두박근 자랑쇼 해주세요. 제가 사실 이게 지금 조명빨이지 근육이 사실 그렇게 많지 않아요. 그리고 그 막 사진으로 나올 때마다 단체 사진 찍을 때마다 뭐 제 팔뚝이 형준이 얼굴만하다 막 주연이 얼굴만하다 그러시는데 제 팔뚝 그렇게 안 큽니다 생각보다. 이게 그 카메라의 원근법 때문에 그렇게 크게 보이는 거지 실제로 보시면 그냥 네 그냥 적당한 거 합니다. Yeah, my arm is not that big. I know that in group photos that you guys are saying that my arm is as big as Junan's head or Juyeon's head, but it's because it's like it's the limit of the camera. My arm is not that big. Don't worry, okay? I'm not getting too big. 오빠 오늘 얼굴 뭐야? 잘생겼어. 고마워요. 또 재밌는 게 뭐가 있을까? Ask me questions. Another drum cover maybe. You know that, you know, I've uploaded a few short drum cover videos, but I know that I haven't uploaded one in a while, but please wait, okay? Because it's, one day I'm gonna upload one. Listen, oh wait, is there a song that you guys want me to cover? Comment, send me the songs that you guys want to see me cover. 제가 드럼 커버 막 그때 쇼츠나 릴스로 올렸었던 거 있잖아요. 뭔가 제가 커버했으면 좋겠다 하는 곡 있으면 지금 보내주세요. 보내주세요. Okay, Five Seconds of Summer. 또 뭐 Cover Queen. Yeah, Queen is a great band. Stray Kids. Yes. Sweet Chaos. Ah, oh, that is a great song. Please do One Direction drum cover. I love One Direction. Imperfect Love by Seventeen. Groove Back. Day 6. G-Idol. Yeah. I'm begging you. Time is running out. Coldplay. Okay. Hypes. Yo, I love Hypes. Run by BTS, okay. Teeth by Five Seconds of Summer. Teeth was actually the first song that our band covered back in trainee era. 제가 연습생 처음 들어왔을 때 그때 이제 처음으로 합주했었던 곡이 오소스의 Teeth입니다.
Imagine Dragons. 아, 예전에 Imagine Dragons Believer도 드럼이 굉장히 멋있는 곡인데, 두, 차, 뚜꾸뚜꾼, 차, 뚜꾸뚜꾼, 차, 뚜꾸뚜꾼, 차. 예, 이거 굉장히 멋있는 곡인데, 옛날에 연습생 때 3년 전에 무려, 네, 월말 평가 때 한번 멋있게 한 적이 있거든요. 언젠가 기회가 되면 그것도 보여드릴 수 있으면 좋겠다. 드럼 커버 TXT. 뮤즈. Yo, I love Muse. You listen to Nirvana? Ah, sorry, I don't really listen to Nirvana. 야, 아무튼, 네, 조만간 또 멋있는 드럼 커버 한번 올려볼게요. 또 이제, 저희 이제, 우리 스키즈, 스트레이 키즈, 그 선배님들이 곧 컴백하시잖아요. 곡 나오면 한번 들어보고, 한번 제가 멋있게 커버할 수 있는 부분이 있으면 한번 멋있게 커버해서 올려보겠습니다. 또 재밌는 걸. 오빠 배고파요. 잘못 눌렀네. What song would you like to cover in the future? 네, 방금 아까 했었던 얘기랑 비슷한 질문이니까 이건 넘어갈게요. 와, 질문이 진짜 많이 왔다. 오, give me a quote, 오빠. 뭔가 멋진 그 명언 같은 거 나눠달라는 것 같은데 요즘 제가 좋아하는 말이 하나 있거든요. There's a one quote that is like my motto right now. It is. Wait, let me translate it in English first. It is a man who loves walking. will go farther than the man who loves the destination. That is my favorite quote of recently, and yeah, that's the quote that I'm living up to right now. And 한국어로 하면 걷는 거를 좋아하는 사람이 그 뭐냐 목적지를 좋아하는 사람보다 더 멀리 간다라는 뜻인데요. 네, 뭔가 하루하루가 사실 힘들잖아요, 버티는 게. 뭔가 내가 좋아해서 시작한 일인데도 힘들 때도 있고, 아니면 내가 지금 하기 싫은 일을 하고 있을 때도 있고. 근데 뭔가 그런 것들이 뭔가 제가 예전에 굉장히 목표 지향적으로 삶을 살았었는데, 그 목표가 너무 크다 보면 오히려 좀 되게 힘들어질 때가 있더라고요. 그래서 뭔가 그 목표만을 바라면서 그 목표가 이루어졌을 때 성취감을 생각하면서 그걸 버티는 게 아니라, 그 힘듦 자체를 즐기고, 내가 오늘 하루도 이 힘든, 내가 하기 싫은 걸 해냈다. 예를 들어, 운동을 예로 들면, 내가 언젠가 몸이 완전 멋있어지고, 완전 살이 완전 쭉 빠지고, 이런 거를 상상하면서 운동을 하는 게 아니라, 그냥 오늘 하루 정말 운동을 열심히 했다. 내가 하기 싫은 걸 했다. 전 유산소 뛰는 걸 정말 싫어하거든요. 내가 오늘 하루 운동을 마치고, 마지막 순서로 정말 하기 싫은 이 유산소 인터벌을 뛰었다. 그거 하나로 뭔가 되게 제가 기분도 좋아지고, 와, 나 정말 뭐든지 할수 있는 사람이구나. 이런 생각도 들고, 네. 아무튼 그 과정을 즐기는 게 굉장히 중요하다 생각해요. 그렇습니다. 역시 TMI 장애인 9건일. 피크패가 얼마 안 남았어요. 너무 기대된다. 아, 저희도 사실 기대하고 있어요. 저는 개인적으로 라이브 무대 서는 걸 너무 즐거워하거든요. 그래서 되게 기대 중이에요. 또 가서 드럼 열심히 치면서 베이스 드럼 쿵쿵 밟으면서 여러분들의 심장을 울려줄 상상을 하니까 너무 행복합니다. 기대해 주세요.
Ask me questions. 혹시 방찬 형님의 방찬이 형의 Freaking Bad 리액션 봤어요? 아, 네. 어제 승민이가 보여줘가지고 봤는데 뭔가 그 If you say it, why are you가 나오는 그 파트에서 갑자기 재밌게 보다가 이런 표정을 지으시는 걸 봤는데 네. 굉장히 뭔가 재밌더라고요. 되게 뭔가 이 언어 유희 되게 재밌고 창의적이라고 칭찬해 주신 것 같은데 네, 감사합니다. Yeah. Who wrote the "If you say it, why are you lying?" That is, I actually don't know. I wasn't in the song making process of Freaking Bad, so I think I heard them saying that it was like all three of them's idea. Like, I don't know. I don't remember. But yeah, it's either Junhan, Jiyeon, or Ode. 어떤 악기를 배우고 싶나요? 왜? 저 사실 요즘 배우고 싶은 악기가 있어요. 바로 트럼펫. 트럼펫. 트럼펫 배우고 싶은데 트럼펫을 제가 고등학교 때 되게 좋아했었거든요. 트럼펫이라는 악기를. 뭔가 당당하게 딱 이렇게 꼿꼿이 서가지고 부는 게 너무 뭔가 멋있어 보이기도 하고 그리고 그 소리가 너무 예쁘더라고요. 그래서 트럼펫을 잠깐 배운 적이 있는데 너무 어려워가지고 네 포기했다가 언젠가 기회가 되면 트럼펫 꼭 다시 배워보고 싶어요. Yeah, I wanna learn trumpet. Can you please recommend a song? The thing is that I haven't been listening to a lot of music lately. I actually have the only music that I've been listening to lately was wait what 요즘 나 뭐 들었지? 아 요즘 그 음방을 활동하다 보면 그 같이 활동이 겹치는 다른 무대하는 그 아티스트 분들 노래를 굉장히 많이 듣게 되거든요. 근데 이번에 B2B 선배님들이 컴백하셨었잖아요. 그 나의 바람 너무 곡이 좋아요. 그래서 맨날 시도 때도 없이 흥얼거리고 있거든요. 우와 내 맘을 전해줘 저 멀리 그대에게 닿도록 이거를 네 진짜 거의 하루도 빠짐없이 맨날 저도 모르게 흥얼거리고 있더라고요. 그래서 네, 너무 뭔가 추천드리고 싶고 그리고 이번에 B2B 선배님들하고 활동이 겹치면서 사실 생각이 굉장히 많이 들었었거든요. 생각이 많아졌거든요. 그 B2B 선배님들을 이제 한 분 한 분씩 따로 막 라디오나 아니면 그쵸 뭐 주간화에서는 그 은광이 형이랑 같이 만났었고 그 비키라 B2B의 키스터 라디오 하면서 민혁 선배님하고도 이제 몇 번 뵀었고 옛날에 그 B2B 현식님의 야간 작업실도 나갔었고 이렇게 다 따로따로만 만나 뵙다가 완전체 B2B 선배님들을 이번에 처음 만나 뵙게 됐는데 무대하는 모습을 보니까 정말 너무 멋있더라고요. 그리고 거기 B2B 팬분들 이제 멜로디 분들도 정말 많이 와 계셨는데 이제 정말 그 B2B 선배님들하고 멜로디 분들하고 이렇게 소통하는 걸 보니까 정말 그 수년간 다져진 그 끈끈함 그게 너무 멋있어 보여가지고 너무 존경스러웠어요. 정말 이렇게 롱런 할 수 있다는 게 너무 존경스러웠고 아 우리 액티즈도 뭔가 B2B 선배님들처럼 정말 롱런 할 수 있는 멋있는 팀이 됐으면 좋겠다라는 생각을 네, 많이 받았습니다. 네. 그때 아
그 지난 인기가요 때 인사를 드리러 갔었거든요. 이제 대기실로. 근데 정말 그 좋아하는 사람 앞에 서면 어떤 말을 해야 될지 모르잖아요. B2B 선배님들 앞에 가가지고 딱 We're all heroes. 안녕하세요, 엑스트림 히로즈입니다 하고 인사를 딱 드리니까 마음속에 하고 싶은 말이 너무 많았는데, 드리고 싶은 말이 너무 많았는데 뭔가 너무 떨려가지고 아무 말도 못하고 그냥 아 네네 감사합니다 하고 그냥 나오게 돼가지고 너무 아쉬웠는데, 아무튼 네, 이 자리를 빌어서 뭐 보실진 모르겠지만 네, 정말 너무 존경합니다. 그리고 이렇게 멋진 무대 바로 옆에서 볼 수 있어서 영광이었고, 너무 잘 챙겨주셔서 너무 감사했고, 네, 뭔가 보면서 많은 것들을 느낄 수 있도록 해주셔서 정말 감사해요. 존경합니다. 저도 오늘부터 멜로디입니다. 네. 근데 진짜 활동하면서 선배님들을 선배 그룹 분들을 많이 보게 되는데, 볼 때마다 정말 롱런하는 그런 팀 분들을 보면 다른 것 같아요. 진짜 뭔가 너무 그 팀끼리 끈끈한 게 보여가지고 우리 액티즈도 꼭 그런 멋진 롱런하는 팀이 되고 싶다는 생각이 들어요. 그렇습니다. 혼자 주저리 했습니다. 늘 맘을 전해줘 저기 저때 나 따라따라따라따 오빠 배고파요. 저녁 메뉴 추천해주세요. 저녁 메뉴 아주 좋은 질문입니다. 오늘은 양꼬치 어때요? 양꼬치 먹고 싶다. 나 양꼬치에 꿔바로우 진짜 맛있는데, 양꼬치에 꿔바로우 추천드립니다. 사실 지금 저녁 시간 아닌 것 같은데, 야식 아닌가? 아무튼 네, 양꼬치엔 꿔바로우. 오빠 가고 싶은 대학교 축제 있어요? 아, 요즘 또 대학 축제 시즌 아닙니까? 막 특별히 막 가고 싶은 딱 이 대학교 가고 싶다 이런 건 없고요. 그냥 많은 대학교 축제에 가가지고 수많은 거기 대학생 분들께 저희 음악을 들려드리고 싶어요. 저희 한번 보면 바로 사랑에 빠지실 텐데, 언젠가는 네, 지금 이걸 보고 있는 당신의 대학에 찾아가겠습니다. 기다려주세요. 음, Do you also read the comments? Yeah, I'm reading the comments as well. Make a heart if you see this comment. Wait, is this considered a heart? Because technically there is two hearts right now. Whatever. 따라빠라빠. Mountain or beach? Beach. I love beach. I love the water. I love the beach sand. I love the smell of the ocean. Gunil, do elbow heart. 사실 아직 제 근육이 부족해가지고 아주 잘 붙어요. 아. Can you say your dad joke? 제가 사실 이번에 알게 된 아재기가 하나가 있는데, 자 들어갑니다. 오리고기를 날 걸로 먹으면 뭐라 할까요? 3, 2, 1. 잠, 아니야. 나 궁금해. 우리 지금 이거 보고 계신 한국 런즈 분들, 이거 답장해 주세요. 오리고기를 날 걸로 먹으면 뭐라고 할까요? 이거.
아재 개그예요. 한국분들 보고 계신 거 압니다. 보내주세요. 오리고기를 레걸로 먹으면 생오리고기 땡. 지금 막 다들 막 네이버에 찾아보고 있는 거 아니지? 오리고기를 생으로 먹는 걸 뭐라고 할 거예요? 도날덕 땡. 오리 날다 놉. 아, 정답 알려드리겠습니다. 정답은 회오리입니다. 회오리. 회 오리. 재밌죠? 죄송합니다. 또 재밌는 질문이 뭐가 있을까? 회오리 키키. 와, 건일이 개그 폼 미쳤다. 폼 미쳤다. 세상에. 왜요? 재밌었잖아요. 솔직히 재밌었다. 인정? You are so cute and handsome. Thank you. Your singing voice sounds so good. Thank you. 아, 요즘 뭔가 어떻게 하면 우리 팀이 더 잘 될 수 있고 어떻게 하면 우리가 롱런할 수 있는 멋진 팀이 될 수 있을까 고민을 진짜 많이 하고 있어요. 그리고 또 어떻게 하면 더 멋진 우리 액티즈와 런지의 리더가 될 수 있을까 고민 많이 하고 있고요. 근데 이렇게 여러분들이 응원해 주시고 이렇게 많은 사랑 보내줄 때마다 너무 감사한 것 같아요. 진짜 많은 힘이 되고요. Lately I've been really thinking a lot about our team on how we can do better and how we can be a better team and how we can stick more together to be able to be a team that will last long. 뭔가 어떻게 해야지 더 모두가 행복할 수 있는 팀이 될 수 있을지 정말 고민 많이 하고 있고 그리고 어떻게 하면 우리 런즈들한테 더 많은 사랑을 줄 수 있을지 진짜 고민을 많이 하고 있는 것 같아요. 뭔가 이번에 활동하면서 정말 저희 액티즈를 좋아해 주시는 분들이 정말 많아졌다라는 걸 많이 느끼고 있거든요. 그래서 한편으로는 뿌듯하면서 또 한편으로는 많은 책임감이 느껴지더라고요. 아, 우리를 사랑해 주시는 이분들께 절대로 실망시켜드리지 말아야지 라는 그런 책임감과 정말 오래오래 함께 성장해 나갈 수 있는 그런 팀이 됐으면 좋겠다. 이 액티즈와 빌런즈가 뭔가 따로 떨어져 있는 게 아니라 액티즈가 있기 때문에 빌런즈가 있고 빌런즈가 있기 때문에 액티즈가 있고 정말로 이 서로 둘 액티즈와 빌런즈가 한 팀이 돼가지고 오래오래 함께 갔으면 좋겠다 그런 생각을 정말 많이 하고 있어요. 그래서 정말 우리 앨범 이번에 나온 곡들 사랑해주시는 분들 정말 너무 감사드리고 Thank you so much for your overflowing love and support overseas. We really appreciate it. Words can't describe how much we're thankful for your love and support. 네, 정말 런즈 너무 사랑하고요. 더욱더 멋진 팀이 되고 싶어요. 그리고 뭔가 우리 빌런즈가 어디 가서 우리 액티즈 좋아한다는 거를 당당하게 멋있게 뿌듯하게 얘기할 수 있는 자랑스럽게 얘기할 수 있는 그런 팀이 됐으면 좋겠거든요. 제 목표 중 하나가 정말 저희가 더 유명해지고
더 저희가 걷는 길에서 최고가 돼가지고 어디 가서 나 액티즈 좋아했을 때 어? 너도 액티즈 좋아해? 하면서 뭔가 그런 네, 그런 팀이 되고 싶어요. 영어로도 얘기하자면 I want our team to be more famous and more well known so that when you say to someone that oh I like Action Heroes then someone next to you will say oh you like Action Heroes too I love them as well yeah 뭔가 그런 팀이 될 수 있도록 네, 더 열심히 하고 싶어요. 런쥬들은 또 이제 어떤 일들을 삶 속에서 견뎌내고 있을지 어떤 힘든 일들이 있을지 제가 다 하나하나 알 수는 없지만 정말 저희의 뭔가 노래와 저희의 무대가 여러분들께 진짜 힘이 되었으면 좋겠어요. 네, 사실 뭔가 이런 말들 하고 싶어서 오늘 라방 켰어요. 런쥬들 너무 더 시간이 가면 갈수록 사랑하는 마음이 커져가지고 언젠가 꼭 한번 전하고 싶어가지고 그렇습니다. 나 액티즈 때문에 친구 많아졌어. 와 이거 되게 뿌듯해요. 이런 얘기 들을 때마다 너무 뿌듯해요. 사실 또 이제 저희 편지를 써주시는 우리 빌런즈들이 굉장히 많거든요. 거의 편지를 읽다 보면 뭔가 공방을 보러 온다거나 뭐 산옥을 보러 온다거나 아니면 뭐 저희 페스티벌 나가는 걸 보러 온다거나 이렇게 오프라인 이벤트를 직접 보러 오시는 분들끼리 서로 친해지는 경우가 좀 있는 것 같더라고요. 또 그 중에서 제가 너무 뿌듯했었던 게 한 편지 내용에서 어떤 분이 어쩌다가 그 저를 좋아하시는 또 다른 팬분하고 친해져가지고 동갑내기인데 또 친해져가지고 근데 둘이 너무 잘 맞아가지고 같이 이제 완전 베프가 돼가지고 같이 여행도 가고 그랬다 하더라고요. 그런 거 보면 아 정말 너무 뿌듯하더라고요. 그래서 네 런쥬들끼리 같이 친해지고 또 이제 점점 저희가 시간이 쌓이면 쌓일수록 이제 소위 고인물이라고 하잖아요. 뭔가 오랫동안 저희를 좋아해 주신 뭔가 좀 경험자 빌런즈들이 있을 테고 그치 빌런즈 1기가 아마 그런 존재가 나중에 되지 않을까요? 그리고 이제 새롭게 저희를 좋아하는 새로운 이제 빌런즈들이 생길 텐데 뭔가 잘 챙겨주고 뭔가 모르는 거 있으면 잘 알려주고 뭔가 양보도 서로 막 해주고 그런 네 멋진 문화가 자리 잡혔으면 좋겠어요. 아무튼 네 런쥬들끼리 서로 친하게 지내고 네 그러면 너무 좋아요. 하하 난 명예 빌런즈 1기다. 여러분 진짜 빌런즈 1기 가입하신 분들은 정말 자부심 가지셔도 돼요. 그리고 저희가 그 빌런즈 1기라는 자부심 가지실 수 있도록 진짜 열심히 해가지고 언젠가 이제 막 빌런즈 10기한테 야 너 몇 기야 했을 때 난 1기야 라고 얘기하면서 뭔가 아 뭔가 이러면 너무 꼰대 같나? 그거 말고 아니면 아 아니지 반대로 빌런즈 막 나중에 10기가 빌런즈 1기 막 보면서 와 뭐 언니 형 빌런즈 1기예요? 진짜 멋있다 뭔가 이렇게 할 수 있도록 아무튼 자부심 가질 수 있도록 한번 네 해볼게요. 아무튼 빌런즈 1기 정말 자부심 가지셔도 됩니다. 감사해요. 빌런즈 1기 해주셔서 그렇습니다. 아 슬슬 배가 고픈데 이제 운동 갔다가 좀 밥을 먹으려고 하는데 저 혹시 뭐 맛있는 야식 메뉴 추천해 줄 수 있어요? Recommend me some night snack that I'm gonna eat after my workout. 뭘 먹으면 맛있다고 소문이 날까? 잠만. MBTI 뭐예요? 저 사실 원래 ENFJ가 나왔었잖아요. 근데
제 성격이 요즘 좀 많이 바뀌고 있는 걸 느끼고 있거든요. 그래서 뭔가 그 성격이 변화하는 과정인 것 같아가지고 사실 지금 MBTI를 안 하고 있는데 나중에 한번 좀 다시 해가지고 그때도 ENFJ가 나오는지 아니면 바뀌는지 한번 알려드릴게요. 아무튼 다시 점에추로 돌아와서 보쌈? 보쌈 나쁘지 않네요. Eat pizza. Pizza. Pizza has very high calories and high fat, high carbohydrates. Consider it. 타코야끼 먹자. 아, 타코야끼. 그것도 탄수화물 너무 많긴 한데 한번 되게 땡기네요. 갑자기 타코야끼. Fruit. Pineapple on pizza. I actually love pineapple pizza. I think it's great. Chips. Yay. Chips. I love chips. Cookies. I love cookies. But something, 뭔가 더 식사 같은 거 뭐 없을까요? 맛있는 거 추천해주세요. 아, 닭강 정도 먹고 싶다. 아무튼 오늘 런즈 만나서 너무 반가웠고요. 더 자주 올 수 있도록 해볼게요. 제가 이제 헬스장 문 닫기 전에 운동하러 가야 돼가지고 아무튼 운동 와서 몸 멋있게 만들어야죠. 아무튼 아 맞아, 참고로 이거 저희 굿즈예요. 저희 오버처 콘서트 굿즈인데 Are you a villain or hero? 또 뒤에 보시면 Overture. 근데 이거를 네 이렇게 민소매로 만들었습니다. 아무튼 저희 굿즈 많이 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 사랑해 주시고 애용해 주세요. 야, 아무튼 오늘 우리 런즈 만나서 너무 다시 반가웠고요. 빠른 시일 내에 또 한번 라이브 나방하러 오겠습니다. 사랑하고 오늘 잘 자고 yeah, have a good night's sleep. And if you're overseas and your time zone is different from Korea, and if the time there is day, I hope you have a great day. Yeah, 아무튼 사랑합니다. 또 봐요. 안녕.